네, 안녕하십니까. 작은농장 선재입니다. 지금 시간이 6시가 조금 넘었습니다. 지금 이쪽 작은농장 쪽 충북 옥천에도 조금 전에 아마 호우주의보가 발령이 난 것 같습니다. 지금 어제 오후서부터 지금 비가 계속 내리고 있습니다. 지금 이제 물이 좀 많이 내려가고 있습니다. 빗물이 지금 집 쪽에서 집 쪽 텃밭에서 내려오는 물들이 지금 많이 내려오고 있습니다. 지난번에 지금 단호박밭인데요. 지금 가장자리 쪽으로 제초 매트를 깔아서 지금 빗물이 많이 내려오는데도 지금 큰 피해 없이 배수가 잘 되고 있습니다. 지금 단호박 같은 경우에도 지금 그렇게 많이는 쓰러지지 않았는데 지금 많이 쓰러져 있습니다. 지금 단호박 같은 경우도 지금 열매를 계속 맺고는 있는데 피해가 발생되지 않았으면 좋겠습니다. 지금 밟으면서 이렇게 가는 이 골에 지금 빗물이 많이 스며드는 것 같아요. 그냥 이 제초 매트를 깔지 않았으면은 아마 푹푹 빠졌을 겁니다. 그런데 제초 매트를 깔아서 그래도 이제 빗물이 많이 바깥쪽으로 빠져나가기 때문에 지금 다닐 수가 있게 된 겁니다. 이제 이쪽 왼쪽 가장자리 쪽으로는 중간중간에 이제 바깥쪽으로 이렇게 빼놨기 때문에 이렇게 내려갈 수 있도록 이렇게 해놨기 때문에 이제 전체적으로 이렇게 많은 물들이 내려가지는 않습니다. 한동안 이제 비가 안 와서 아침 새벽마다 물을 주고 있었는데요. 이제 가뭄 걱정은 덜게 되었지만 또 장마철이 곧 시작이 된다고 그러기 때문에 또 피해가 발생되지 않도록 관리를 잘 해야 될 것 같습니다. 지금 작은 농장 아랫밭 단호박밭을 지금 보고 계십니다. 여기도 지금 빗물이 보이긴 했지만 잘 내려가고 있습니다. 여기 같은 경우에는 이제 빗물이 많이 스며들어서 지금 빠져서 가질 못하겠네요. 툭툭 들어갑니다. 빗물이 많이 스며들어서 지금 푹푹 빠집니다. 이제 호박이 큰 거는 좀 많이 자랐습니다. 이렇게 있고요. 여기도 있고요. 복숭아 나무. 봉지가 한 2개 정도는 떨어졌네요. 이거는 다시 씌워주면 됩니다. 그래서 이제 미리 장마철 대비해서 혹시 농사 지으시는 분들은 이런
제초 매트를 이용해서 양 가장자리에 이렇게 깔아 놓으면은 네, 흙이 파여나가지 않게 됩니다. 그래서 흙이 파여나가지 않게 관리를 할 수가 있습니다. 지금 왼쪽으로 수로를 통해서 내려가는 물은 많이 내려가고 있습니다. 네, 피기 시작한 사랑의 꽃들도 무거워서 좀 고개를 숙이고 있는 것 같습니다. 네, 이제 집뒤 텃밭입니다. 지금 청양고추도 무거워서 지금 고개를 숙이고 있고요. 여기도 가지밭입니다. 가지밭. 가지도 많이 자랐습니다. 사과 대추나무, 부사사과, 가을에 꽃을 보는 국화도 지금 계속 잘라주고 있는데 예쁘게 잘 자라고 있습니다. 벌레 피해를 받던 양배추, 네, 이제 먹으려고 심은 봄배추 같은 경우에도 지금 속이 많이 찼습니다. 보시면은 찼습니다. 이거는 아사비 고추고요. 네, 이제 뒤쪽으로는 피망 심어놔서 잘 크고 있습니다. 방울토마토 또 줄을 한 번 더 매줘야 될 것 같습니다. 지금 피가 많이 자랐는데요. 이거는 메밀꽃. 네, 이제 호우주의보가 내린 이곳 작은 농장, 네, 아침 라이브로 한번 송출을 하려다가, 네,
통신 상태가 안 좋을 것 같아서 영상으로 인사드립니다. 네, 멋진 주말 되십시오. 감사합니다. 이상 작은 농장, 비 오는 작은 농장 아침 모습 잠깐 영상에 담아봤습니다. 감사합니다.